މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓް، އެމްއެމްއައިން ކުރިއަށް ގެންދިޔަ ސްކޫލް ހޮލިޑޭ ކޭމްޕް ޖުލައި 2025ގެ ބައިވެރިންނަށް ސެޓްފިކެޓް ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު ބޭއްވީ ޕީއެސްއެމްގެ ރޭޑިއޯ ބިލްޑިންގަ. ހަ ދުވަހުގެ މި ކޭމްޕުގަ ޖުމްލަ 130 ކުދިން ބައިވެރިވި. އެއީ 9 އަހަރާ 17 އަހަރުގެ އުމުރުފުރާގެ ދަރިވަރުން. މި ކޭމްޕުގެ ތެރެއިން 10 ވޯކްޝޮޕެއް ކުރިއަށް ގެންގޮސްފައިވޭ. އޭގެ ތެރޭގަ ވީޑިއޯ އެޑިޓިން ކްލާސްތަކާ، ކޯޑިން އަދި ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދާ ފެހުމާ މާޖެހުމުގެ މަސައްކަތްތައް ދަސްކޮށްދޭ ކްލާސްތައް ހިމެނޭ. މީގެ އިތުރުން ޓީވީ ޕްރެޒެންޓިން ކްލާސްތަކާ ޕެއިންޓް އެންޑް ކްރާފްޓްގެ ކްލާސްތަކުގެ އިތުރުން ވޯކަލް ކްލާސްތަކެއްވެސް މި ކޭމްޕުގެ ތެރެއިން ކުރިއަށް ގެންގޮސްފައިވޭ. މޯލްޑިވްސް މީޑިއާ އިންސްޓިޓިއުޓްގެ ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ މަރިޔަމް ރުޝްދާ ވިދާޅުވީ، މި ކޭމްޕުގެ ތެރެއިން ދަރިވަރުންނަށް ބޭނުންވާ ވަރަށް މުހިއްމު ހުނަރުތަކެއް ދަސްކޮށްދީފައިވާ ކަމަށް. މި ކޭމްޕުން ކުދިންނަށް މި ދަސްވަނީ ވަރަށް ގިނަ ހުނަރުތަކެއް. އެއީ ވަރަށް ބޭނުންތެރި ސްކިލްސްތަކެއް މި އޭޖްގެ ކުދިންނަށް އިނގޭތޯ. އެއީ ސްކޫލް އޭޖްގެ ކުދިންނަށް، މާނައަކީ 8 އިޔާސް އިން 17 އިޔާސް އާ ދޭތެރޭ ކުދިންނަށް އަޅުމެން މި ޕްރޮގްރާމްތައް ފޯކަސް ކޮށްފަ މި އޮންނަނީ. އެހެންވީމަ މި ޕްރޮގްރާމްތަކުން އެ ކުދިންނަށް މި ލިބެނީ އެ ކުދިންގެ ފިއުޗަރ ވަރަށް ބޭނުންތެރި ސްކިލްސްތަކެއް. ވަރަށް ރަނުގެ ފުރުސަތެއް ގޮތަށް އަޅުގަނޑު އަބަދުވެސް ފާހަގަކުރާ ޕްރޮގްރާމެއް މި. އެމްއެމްއައިގެ ޕްރެޒެންޓިން ވޯކްޝޮޕްގަ ބައިވެރިވި ދަރިވަރުން ވަނީ މި ކޭމްޕުން އެކުދިންނަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ދަސްވިކަން ފާހަގަކޮށްފަ. ކްލާސް ވަރަށް މަޖާ، ވަރަށް އިންޓްރެސްޓިން. ދެން ކްލާހުގަ އެންމެ އިންޓްރެސްޓިން ވީ ޕްރެޒެންޓިން އެންޑް ހަބަރު ކިޔުން. އެއީ ވަރަށް ކުޑައިރުއްސުރެން ފެށިގެން ވެސް ވަރަށް އިންޓްރެސްޓިން ވާ ކަމެއް ހަބަރު ކިޔުމަކީ. ވަރަށް އާ އެއްޗެސް ދަސްވި، ނިއުސް ރީޑް ކުރަން ދަސްވި، ނިއުސް ރީޑް ކުރާ ގޮތް ދަސްވި، އަދި ޑިފަރެންޓް ޕްރޮގްރާމްސްއާ ބެހޭ ގޮތުން ވެސް އިނގުން. ވަރަށް ބައިވަރު އެއްޗިސް ދަސްވެފަ، ވަރަށް ބައިވަރު ނިއު ފްރެންޑްސް ލިބެފަ، ވަރަށް މަޖާ ދެން ކްލާސް. އެންމެ ބޮޑަށް ދަސްވި ކަމަކީ ޕަބްލިކް ސްޕީކިންގ، އޯޑިއަންސްއާ ވާހަކަ ދައްކަން ޖެހޭ ގޮތް، އެކުދިން ލައިކް އިންޓްރެސްޓް ވާ ގޮތަށް ވާހަކަ ދައްކަން، ބޮޑީ ލެންގުއޭޖް ކަހަލަ އެއްޗެހި ބޭނުންކޮށްގެން، ކުދިންނަށް މެސެޖް ކޮންވޭ ކުރެވޭ ގޮތަށް ވާހަކަ ދެއްކުން ބޮޑަށް. ކްލާސްއަށް ދެން މީން ގޮސް އެއްޗިސް ދެން ރަނގަޅު. މި ކްލާހުގަ ވަރަށް ގިނަ ކުދިން އެބަ އަންނަ ސްޕީކު ކިޔައިގެން ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅު. ކްލާސް ވަރަށް ރަނގަޅު. ކްލާހުގަ ބައިވެރިވެވުނީތީ ވަރަށް އުފާވެއްޖެ. އެއީ ކްލާހުގެ އެކި އެކި ކަންތައްތައް ދަސްވެގެން ދިޔަ. އެމްއެމްއައި މިހާރު ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރޭގަ އެކި އެކި ދާއިރާއިން އިތުރު ކޯސްތަކާ ތަމްރީން ޕްރޮގްރާމްތައް ހިންގުން ހިމެނޭ. ޕްރެޒެންޓިންގެ ދާއިރާއަށް ކުދިންގެ ހިތުގަ ޝައުޤުވެރިކަން އިތުރުކުރުމަށްޓަކާ އެމްއެމްއައިން އަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އޭގެ ތެރޭގަ ސްކޫލް ދަރިވަރުންނަށް އެކި އެކި ތަމްރީންތައް ފޯރުކޮށްދިނުމާ، ޕްރެޒެންޓިން ދާއިރާއަށް ދަރިވަރުން ޝައުޤުވެރިކަން އިތުރުކުރުމަށް ކުރަމުން އަންނަ މަސައްކަތްތައް ހިމެނޭ.